거의 안 맞은 거예요. 아니면 최상복이 그렇게 똑똑한 사람이 눈이 내렸습니다. 개원 쪽지 때문에 너무 뭔가 긴장을 했고 개원 쪽지의 질문이 끝나고 나니까 보도자료 보면은 조금 긴장이 풀리면서 하얀 눈이 내렸어요. 잡았대 이렇게. 저는 어쨌든 이제 그날 아, 장독대에도 이렇게. 아, 아름답습니다. 올해 한방눈이 내렸습니다. 차밭에 이렇게 사람들이 하얀 눈을 포근히 안고 있네요. 자, 오늘은 불을 떼고요. 국수말이를 합니다. 국수말이를. 어이구, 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 어이구. 다 얼었네, 다 얼었어. 아, 배추도 얼고. 그러면 근데 원래 그 불을 떼고 있습니다, 아궁이에. 그 회의에 원래도 회의할 때 이 보도자료 오, 잘 탄다. 배석은 그 배석은 뭐 못할 거고 당연히 따뜻한. 아니 그 제가 미대부에서 들으니까 이제 그 금감원하고 같이 그냥 이제 보도자료를 이제 작성을 했다고 그래서 나무를 많이 그래서 했습니다. 그 과정에 대해서 좀 여쭤보려고 제가 좀 드린 거거든요. 네. 그러면 보도자료는 F4 자, 이제 고구마 꼬먹고, 떡국도 꼬먹고, 네. 거기서 이제 보도자료를 거의 겨울의 맛이 느껴집니다. 나무도 이렇게 해놓고. 이제 작성자 뭐 담당자에게 이제 경기되는 수준이고 저희가 뭐 이렇게 적극적으로 인볼브되고 그러지 않거든요. 그러니까 뭐 그런 거로 알고 있는데 고나라는 이제 특별한 상황 하나씩 넣어놓으면 잘 탑니다. 그 금감원에서 가신 분하고 이제 같이 작성을 했다고 그러더라고요. 그래서 아니요 저희는 작성 자, 다연을 하고 있습니다. 자, 눈이 내리고 있습니다. 아, 이렇게. 아하. 뒤에 눈이 내리네요. 오랜만에. 오. 다밭에, 다산에 눈이 오고 있습니다. 아, 흰눈이 막. 정말 아름답습니다. 차나무도 저렇게 푸르르고. 자, 여주를 이렇게 딱 달아매 놓고요. 자연히. 자, 하늘불 봐요. 지금 아궁이에 불이 활을 타고 있습니다. 잠깐 아궁이 한번 갔다 올까요? 자, 아궁이 구경. 이렇게 이제 나무를 많이 해놨죠? 나무를. 나무를. 그리고 나무가 많이 쌓였죠? 시원합니다, 이렇게. 자, 눈이 오고 있습니다. 한방눈, 나무하고 나니까 이렇게 눈이 오네요. 찻꽃이 이렇게 말랐어요. 자, 여기도 차나무들이 있다. 이렇게.
자, 눈이 오고 있습니다. 나무 많이 났죠? 이렇게 해서 지금 타고 있습니다. 오, 봐요. 잘 탑니다. 이런 타면은 따뜻하니 겨울에 이제 이렇게 타. 잘 타요. 화를 타오르죠? 잘 탑니다. 자, 나무가 오집니다. 쭉 지금 산에 막 나무 오집니다. 오죠. 오져요, 오져요. 하얀 눈이 내리고 있습니다. 들어갑시다. 우짜. 매주가 볼까요? 오, 매주 봐요. 방이 따뜻합니다. 향기가 불불불불. 향기 나네. 우와, 따뜻해. 야, 따뜻하다. 우와. 황금 배주가 들렁들렁. 진짜 따뜻해. 아궁이 하룻불에 지금 곰배랑이도 눈이 오고, 곰배랑이도 눈이 많이 왔네요. 곰배랑이도 봐요. 눈싸움 하는 거 봐. 자, 한 잔씩 할까요? 이렇게 향기가 이제 몸살을 끝내고요. 이렇게 오롯이 다연을 하고 있습니다. 물 맑은 거 봐요. 눈이 정말 펑펑펑펑. 너무 좋아. 구들빵 따뜻하고, 오늘은 맛있는 국수 마리를 해 먹었어요. 어떻게 맛있던지 단박에 나무 한 집 해버렸죠. 덮개로 빼고 이런 기풍이 막 이렇게. 겨울의 즐거움. 구들빵이 따뜻해. 또 안 갔구나. 얼마나 좋은지. 눈이 내리고 이렇게. 몸살을 끝내고 이제 한 보름간 몸살했네요. 보름간 매주 말리면서 이렇게 아주 맑고
밝은 가로차를 먹고 있습니다. 차 맛이 돌아왔어요, 이제. 좋습니다. 자, 또 올해는 이렇게 한방눈이 내리는 날에 이제 보름 있으면은, 아니, 한 달 있으면 장을 담고요. 또 이제 봄이 오겠죠. 계엄이 발동한 지가 벌써 한 달이 넘었는데 그 수계를 못 잡고 있잖아요. 나라가 아니야, 나라가 지금 썩어버려. 다 파렴치범들, 인간 말종들이 설치는 세상이야. 그래서 거의 보름 이상을 몸살을 했네요. 온몸이 다 뒤집어지고 세상이 다 뒤집어지시. 나쁜 놈들이 너무 많아요. 나쁜 놈들이. 진짜 인간 아닌 놈들이. 해도 너무한 재앙이 때리고 있어, 재앙이. 해서는 안 될 짓을 하고 있는 거죠. 어마어마한 부와 권력을 가지고 악행을 저지르고 아름다운 세상을 파괴하고, 그래도 오롯이 이번에 매주 써가지고 구들방에 말려서 삿대에 달아맸네요. 이제 날씨가 풀리면요 무상도를 또 한번 가보겠습니다. 오늘은 쌉쌀한 차가 온몸으로 파고듭니다. 저 하얀 눈꽃처럼